靴下、アイマスク。셔님 여러분 안녕하십니까. 긴빛눈에 손에 주노되는 네, 산나르시는 북독분 버르미도 또는 이미도입니다. 조금 파도가 있습니다. うねりの影響を受けております。2メートルを予想しております。こうする場合、若干の揺れが生じることがございます。お客様におかれましては、歩行の際十分ご注意ください。お客様のご理解とご協力よろしくお願いします。